연시도 집중. 녹화해놨다고. 그 13장 1절에서 7절의 말씀은 저 앞에 12장 14절의 말씀부터 사실은 연장선상이고 더 강화되는 말씀이다. 이렇게 한번 우리가 생각해 볼 수 있다고 말씀드렸습니다. 그러니까 12장 14절에 너희를 박해하는 자를 축복하라, 축복하고 저주하지 말라 하는 이것도 하나의 내가 이제 비폭력적 저항이라 하는 말로 표현을 했는데, 이 축복하는 것도 하나의 저항이다 말이죠. 어떤 저항이냐? 악에게 악으로 저항하는 것이 아니라 악을 선으로 저항하는 거다 말이죠. 그러니까 악한 일에 대해서 선으로 어떻게 저항하느냐? 악한 일에 대해서 우리가 축복하는 것이 악한 일에 대해서 저항하는 거죠. 그래서 악을 악으로 갚으면 그거는 악에게 휘말리는 겁니다. 그런데 악한 일에 대하여 우리가 선으로 갚으려고 하면은 방법이 뭐냐? 축복하고 더 사랑해 주는 겁니다. 그런 것들이 용서하고 축복하고 사랑하는 것이 악을 이기는 방법이죠. 자, 위에 있는 권세들에게는 어떻게 하냐? 복종하는 게 그 사람들이 시키는 대로 해주는단 말이죠. 하나님의 말씀이 위배되지 않는 한. 그 하나님의 말씀이 뭐냐 하는 것에 대해서 또 우리가 자세하게 좀 살펴봐야 되겠지만은, 예를 들어 가지고 우리에게 악을 행하라 하는 거죠. 악을 행하라 하실 때에 그것은 우리가 실천할 수, 즉 복종할 수 없지만은 그 외의 것들은 시키면 시키는 대로 복종하면 됩니다. 그러면은 그것은 하나님의 말씀이 위배되지 않기 때문에 아무런 문제가 되지 않는 거죠. 단지 우리가 물질적으로 개인적으로 손해를 볼 수는 있어요. 손해를 볼 수는 있어요. 그런데 이제 그런 손해 보는 것에 대해서 감수하라 이거죠. 그래서 13장 1절부터의 말씀은 굉장히 우리에게 난이도 높은 믿음의 순종을 요구하는 말씀이다. 이렇게 한번 생각해 볼 수가 있다는 거죠. 13장 1절에 각 사람은 하는데 교회는 위에 있는 권세대로 복종하라 하는 뜻이 아니고, 그건 또 별 다르게 생각을 해봐야 됩니다. 각 사람은, 각 개인은, 그러니까 개인적인 각 개개인에게 이제 이런 말씀을 권하는 것이 조직체 교회에게 권하는 말씀은 아니다 하는 거 염두에 두고 그것에 대해서는 따로 또 논의를 해보고 생각을 해봐야 될 것 같습니다. 자, 쭉 그런 뜻으로서 이제 쭉 한번 읽어보면 되는 거죠. 읽어보면은 뭐 특별한 그건 그렇게 하고 그런 생각을 가지고 쭉 읽어보면은 특별히 막히는 건 없을 겁니다. 막히는 건 없고, 단지 이제 이 말씀은 믿음의 권위 있는 자가 믿음의 성도들에게 하는 말이지, 믿음이 없는 세상 사람이, 세상 정부가 교회에 할 얘기는 아니다. 세상 정부가 하는 얘기는 성경 말씀을 들어 이렇게 하면은 우리가 어떻게 대답해야 되느냐? 너부터 하나님 말씀 실천하라. 그러면 나도 너를 향해 하나님 말씀을 실천하겠다. 이렇게 얘기해 주면 됩니다. 자, 뭐 여러 가지 질문 사항이 있을 것인데 뭉뚱그리고 13장 8절부터 한번 봅시다. 피차 사랑의 빛 외에는 아무에게든지 아무 빛도 치지 말라. 피차하면 서로죠. 서로 사랑의 빛 외에는 그러니까 이제 신세지는 것이 아니라 뭐 그냥 뭐 금전적 빛 외에도 여러 가지 그런 것들에게 대해서도 이제 뭐랄까 서로 성실하게 이제 그 이웃의 의무, 사랑의 의무, 형제의 의무를 다 지으라 이런 얘기도 있죠. 근데 이제 자 8절 후반절에 남을 사랑하는 자는 율법을 다 이루었느니라 이렇게 되죠. 저 앞에 보면 우리가 이제 율법 무용론에 대해서 이제 쭉 얘기를 해왔잖아요. 그럼에도 불구하고 여기서는 이제 율법을 이룬다. 그러니까 이제 옛날에는 율법의 묵은 조문으로 하지 말고 뭐 이렇게 이제 나왔는데, 이제 우리는 그 율법의 묵은 조문이 아니라 새로운 사랑의 법으로서 율법을 완성시키는 길을 연다는 것이죠. 그러니까 이제 사도 바울이 율법에 대해서 이제 하고 뭐 행위로는 구원을 받을 수 없다, 뭐 오직 믿음으로 받는다 했는데,
그런데 이제 8절부터는 12장부터는 이 사랑이라는 율법을 가지고 나옵니다. 그러니까 행위라 하는 것에서 그 행위라 하는 것이 사랑을 포함한 행위가 아니라는 거죠. 그 행위란 저 앞에서 나왔던 행위란 율법의 행위, 그러니까 뭐 안식일 지키고 뭐 할례 받고, 특히 할례도 그죠? 뭐 할례가 율법의 가장 그 상징적인 의미의 행위예요. 그만큼 이제 그 어떤 그 뭐라 할까, 뭐 그런 의식적인 작동 뭐 그런 것들, 그런 행위들, 안식일 지키고 뭐 금식하고 뭐 절기 지키고 뭐 그런 것들, 그런 것들로서 구원을 받지, 그런 것들은 행위를 지칭하는 거죠. 그런 행위들로 구원받는 게 아니다. 단지 이제 이제 구원받은 사람으로서 이제 사랑으로 그렇게 우리가 실천을 하자, 그렇게 얘기하는 겁니다. 그러니까 이 사랑이라 하는 행위와 율법의 행위에 대해서 우리가 엄연히 구분할 수 있어야 되겠다 하는 게 우리가 이제 12장부터 로마서를 보면서 생각해야 될 것이다 이겁니다. 11절부터는 이제 그 더욱더 우리가 뭐라 할까, 우리 삶에 대해서 매진하자 뭐 이런 뜻입니다. 그러니까 이제 어둠의 일을 벗고 빛의 갑옷을 입자 하는데, 빛의 갑옷이 뭐냐? 밑에 나오죠. 방탕으로 술 취하지 말며 얼마나 노색하지 말고 다투거나 시기하지 말고, 이런 일들을 갖다가 다 벗어버리는 게 이제 이게 어둠의 일이죠. 어둠의 일을 벗어버리자. 그리고 예수 그리스도로 옷 입고 빛의 갑옷을 입자 하는 이야기들, 이게 나옵니다. 자, 이 빛의 갑옷을 입다는 것은 저 위에 나오죠, 그죠? 사랑이라 하는 대안으로서 우리가 한번 볼 수가 있습니다. 이 13장의 말씀은 사실 우리로서는 굉장히 실천하기 어려운 말씀이에요. 실천하기 어려운 말씀이고, 13장 1절에서 7절의 말씀은 너무나 세상 생활에서 실천하기 어렵기 때문에 사실은 해석하는 데 있어서 많은 부담감이 왔다 할까? 부담감이 왔던 것이고, 잘못 사용된 말씀 중에 대표적인 예가 이거죠. 이런 것들, 그런 것에 대해서 우리가 한번 다시 한번 고민해 볼 필요가 있다. 뭐 특별히 뭐 이에 대해서 이제 할 얘기는 참 많을 거예요. 많은데 이제 그 오해들을 갖다 한마디로 불식시킬 수 있죠. 하나님의 말씀에 위배되지 않는 한 세상 정부에 복종해라 하는 말로 우리가 한번 적용해 볼 수 있겠다 이겁니다. 요즘 와서는 좀 복종하지 않는 듯한 모습을 보이는 게 많죠. 시위 같은 경우, 시위가 우리 이제 민주주의 사회에서 시위를 하면은 그거는 위에 있는 사람들에게 복종하지 않는 거 아니냐 하는 건데, 전혀 그렇지 않습니다. 민주주의 사회에서 복종의 대상은 독재자 세상에서는 독재자가 이제 곧 법이니까, 민주주의 사회에서는 시민의 권한, 그러니까 이제 법치사회죠. 민주사회가 아니고 법치사회에서는 법에게 복종하면 됩니다. 이제 소크라테스가 이렇게 얘기했죠. 악법도 법이다 했는 거죠. 그것이 이제 우리가 오늘날 이 13장의 말씀을 실천하기 위한 많은 힌트를 제공한다고 봐요. 그러니까 악법도 법으로서의 가치로서 이제 지켜주자는 거죠. 그러니까 우리 시위하는 거는 왜 되냐? 시위도 민주주의 사회에서는 당연히 합법적인 행위입니다. 그러니까 정치 압력 단체를 만들어 가지고 여러 가지로 정치에 참여할 수 있는, 시민이 정치에 참여할 수 있는 길이 열려 있는 게 민주사회고 다당제예요. 공산 독재에서는 그런 정치적 행위들이 제한되어 있겠죠. 그런 그 제한된 사회 안에서 예수님의 말씀대로 살아가면 됩니다. 그리고 우리 한국 같은 민주주의 사회에서 정부에게 시위하고 어떤 목소리를 내고 뭐
성명 발표하고 이런 것들은 복종하라 하는 말씀이 전혀 위배된 행위가 아닙니다. 우리는 그러니까 그런 것들은 모든 법으로서 허용되어 있고 그리고 또 그거를 잘 하는 사람이 오히려 더 모범 시민이다 이거죠. 정치에 잘 참여하는 사람이 모범 시민이다. 그런데 이제 폭력적인 시위하는 사람들은 모범 시민이 아니고 그리스도 이 로마서 13장의 말씀도 아닌 거죠. 그러니까 이것 때문에 뭐 우리가 지금 누구야 윤석열 대통령에게 이거 하지 마, 저거 하지 마라 하고 잘못됐다라고 얘기하는 거는 복종하라는 말씀을 위배하는 게 아니라는 거죠. 절대로 아니고 오히려 그것이 민주사회에서 더 모범적이고 더 하나님의 말씀을 잘 지키는 것이다. 이렇게 한번 생각해 볼 수가 있겠습니다.